กราบทักทายสบายดีตอนค่ำๆ นะทุกคนเนาะ มาแต่บ้านสาววัน เพราะว่าไปเอาเงินไปให้สาววันเนาะ แล้วก็ดำนาซอยเพิ่น ไปซ้ำเอาไฮ่นาสองไฮ่ดอก ดำตะกร้า ก็เลยว่าแล้วของเพิ่นแล้วก็ขึ้นมาก็พากันมาเบิ่งสวนหมากสาลีของบ่าวน้ำเนาะ มาเห็นวันนี้ก็เป็นตาดีใจอยู่ทุกคนนะ เพราะว่าอันหมากสาลีมันก็งามอยู่เนาะ ถึงว่ากกสิบ่ใหญ่ แต่ว่าหมากมันก็โอเค เดี๋ยวบ่าวน้ำสิให้เบิ่งเด้อ นี่บ่าวเอื้อเพิ่นกำลังเป่งน้ำอยู่ เพราะว่ามันน้ำหึมเลย นี่หมากข้าวโพด มันก็หมากใหญ่หมากน้อยนะทุกคน ก็สมกับกกมันแหละ ทีแรกเขาว่าบ่เป็นตาสิได้กินพุ้นละมื้อนี้ปีนี้นะ ก็เลยว่าก็โอเคอยู่ หมากน้อยหมากใหญ่แหละ ปนๆ กัน นี่ก็งามส่ำนี่แหละเนาะทุกคน หมากสาลี สาลีหรือข้าวโพด สามสี่แถวข้างนี้ก็สิโอเคอยู่ เพราะว่าช่วงนั้นน้ำเพิ่นบ่หึมเนาะ แต่ว่าเพิ่นก็งามเด้อทางนี้นะ นี่ แตงบ่าวเอื้อนะ หมากน้อยๆ อันนี้เริ่มสุกแล้วเด้นี่นะ ขุดต้องไปทางกกเงาะอันนี้ นี่ โอ้ย ลมแฮง เฮ็ดให้หมากสาลีข้อยล้มหลายต้นเติบ เดี๋ยวสิพามาเบิ่ง ตัวมันงาม มันคือเป็นหมากกองๆ แบบนี้ เป็นสาลีข้าวเหนียวบ่จัก มันคือเป็นทรงแบบนี้ คันว่าสาลีอันเหลืองมันต้องหมากใหญ่กว่านี้แหละ หมากมันบ่ใหญ่นะ ขออนุญาตเบิ่งก่อนเด้อ อุ้ย อยากคือสาลีขาวแหละ จ๊ะเอ๋ ปี๊บ น้ำหงกะดอ ทางนี้เฮ็ดเป็นรุ่นที่สอง มันสิโอเคกว่าทุกคนเลย งามเด้อทางนี้นะ โอ้ย หักหลายต้นลิสลี่อะนะ มันคือหัก โอ้ ช่วงแรกๆ กันเป็นตาสิบ่ได้กิน มาเห็นแบบนี้ก็โอ้ เป็นตาดีใจอยู่ แต่ว่าบ้งนี่เหมือนเดิม บ้งนี่ เอา ยังบ่เซาเหนียวอยู่บ่ อุ้ย ไปเบิดน้ำผุยข้อย ให้บ่าวเอื้อเพิ่นปล่อยน้ำออก บ่ไหว บ่ไหว มันก็เป็นหองลงอยู่ได้เบิ่งนี่นะ เป็นห้องอะไร ห้องน้ำบ่อนมันหล่นนั่นเด้เธอ ผู้ เป็นโซกไหลไปเลยนะนี่นะ ผู้ ต้นหมากกระทันใหญ่ข้อย โอ้ย เป็นตาสิบ่รอดให้ได้หมากสีดานี่ มันบ่เป็นตารอด บ่เป็นตารอดแบบนี้ งามแฮงอยู่เด้ อันหมากถั่วดินนี่ ให้เพิ่นปล่อยลงมา นี่มันก็สิไหลลงมาตามนี้เลยนี่ บ้านของเฮาก็ใส่กระจกเป็นที่เรียบร้อยเนาะ แต่รออันช่างเพิ่นหยุดเนาะช่วงนี้ เพราะว่าฝนมันตก งามเด้ข้าวโพดทางนี้ นี่ เฮ้ย ทำไมมันมีบัว ข้าวโพดนะงามแต่ทางนี้ บัวมาแต่ไส นี่ไงต้นบัว แม่นซะบ่ ต้นหญ้าบ่แม่นบ่ บัว ใส่ บ่อยากเข้า มันเปื้อน มันวาบวาบลงบ่จักนี่ นี่ ทอก็ยังเก็บบ่เบิดอยู่ นี่ใส่ เออ จักบัวอีหยัง บัวแบ้ บัวดอกน้อยๆ น้องอันนี้เราไป ทาง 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 หว่านข้าว เอาข้าวมาหว่านเสียบ่ เอาข้าวบ่ได้ ไม่ใช่รถ หน่อไม้ หลายโพดหลายโพดหน่อไม้ เหนื่อย เหนื่อยมาก ๆ มันก็มองงามก็งามเนาะ มักสะลีนี่ก็ได้ หน่อไม้ค่อย สั่งมาหน่อใหญ่ เลียดสับลาบอยู่แท้ทุกคน ผู้ อุ้ย มันจะว่าขึ้นเหี่ยวบ่แหละ หาไม่คืน อย่าอยากเลย มันลำน้อยอันติ นี่ ตัวนี้ก็ใหญ่อยู่นี่ ก่อนี่นะ ก่อนี่กำลังขึ้น เบิ่งไผ่กิมซุงเฮาก่อน นี่ไผ่กิมซุงเฮา กำลังสิแตกขึ้นนี่ กำลังเห็นขึ้นมาแล้วหน่อหนึ่ง แต่ว่าแหนงเพิ่นก็หลายอยู่เด้อแหนง ขึ้นเบิ่งมุมสูงเนาะทุกคน หรือว่าข้างหลังที่เฮาจะเกาะออกไปเป็นเฮือนครัวเนาะ ข้าวเขาเจ้างามแฮงเนาะทุกคนเนาะ เอื้อกับเป่งน้ำมันข้าวโพดออกเนาะทุกคน เพราะว่าค่อนข้างหึม หรือว่ารากของเขาจะเปื่อยเนาะ เฮาก็เลยเป่งน้ำเนาะ เป่งมาพี้ ลงไปพี้ พุ้น ลงไปพุ้นเนาะ เป็นคลอง เป็นคลองลงไป กอไผ่ก็เดี๋ยวเฮาก็สิอัน หยัง จงหน่อเนาะทุกคน บาดนี้ ตัวมันต่ำเฮาก็จะตัดถิ่มเนาะ จะไว้แต่ตัวสูงๆ เพื่อที่จะไว้อยู่ฮ่ม บาดเฮามาอยู่ปีหน้าเนาะ คือความหมายว่าเฮามาอยู่ปีหน้านี่ เฮาสิบ่มีฮ่มอยู่ใดทุกคน เฮาก็เลยว่าสิจงไว้ บาดนี้มันสิขึ้นมาจากแหนงจากใด ก็จะจงไว้คือเก่าเนาะ โอ้ย เปิดเลนส์วายมันก็เลยมืดแหน่จักหน่อยเนาะทุกคนเนาะ ส่วนมะข้าวโพดนี่ก็จักสิเป็นว่าข้าวโพดหยังเนาะทุกคน แต่ในพันธุ์เพิ่นว่าซอนแดง แต่ว่าบ่ฮู้ว่ามันสิหมากใหญ่ส่ำใด ก็สิ โอ้ เขาเบิ่งแล้วก็สิหมากบ่ใหญ่ดอกเนาะพี่น้อง กระต้องกระแต่งอยู่ ไป เสียงนก เฮือนนี่บ่ได้ฮั่วเด้อทุกคน เฮือนเฮานี่ถือว่าอ้ายเฮ็ดให้โอเคเนาะ บ่มีฮั่วเลยจักหม่อง ก็ว่าได้ ส่วนช่างเพิ่นก็ยังหยุดอยู่พี่น้อง ในการแต่งบัวแต่งหยังก็เนาะ เพิ่นหยุดเนาะพี่น้อง ก็สิมาเฮ็ดตัวนี้ต่อบาดนี้ เสาสี่ต้น แต่ว่าช่างยังหยุดอยู่ ใส่ฝุ่นใส่ปุ๋ยเข้าอยู่เนาะ สีเขียวขจีดีจังเลย บ่อน้ำเพิ่นกำลังอันหาบ่งออกอยู่เนาะพี่น้อง บริเวณหน้าบ้านทุกคนเบิ่ง เดินกะค่อนข้างโอเคเนาะทุกคน แต่ว่าสำหรับบ่าวเอื้อนะยังอยากฮอมเดินนะ คือความหมายว่าข้อยอยากปลูกหลายๆอย่าง อยากปลูกสารพัดอย่าง อยากหอมสำหรับข้อย โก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  ขาดหัวเข่าหัวขา สิพาไปเบิ่งทางพี้ แตงข้อย มันคือสิอยากสุกไวแท้ ปานนั้นว่าสุกแล้ว สุกแล้ว เว้าไปว่าหมากแตงสิสุกเนาะทุกคน น้อยๆ นี่ก็สิมาสุกไววาแท้บ่ นี่กองลักล่อนอยู่นี่ ป๊าด เห็นอยู่บ่พี่น้อง นี่หมากแตง นี่ก็หมากแตง ส่ำนี่ก็สิสุกแล้ววะ มันลังเนาะ หมากแตงลังบ่ เนี่ย หรือว่าแนวใด เป็นหมากแตงลังบ่พี่น้อง เราก็ไม่รู้เนาะ อุ๊ย เห็นว่ากะสิหมากน้อยแท้บ่ ไม่นะ คือว่าพันธุ์กะบักใหญ่หนึ่ง บัดมาปลูกไปคือสิหน่วยน้อยแท้ ต้นหมากฮุ่งกะเปื่อยเบิดละ ส่วนนี้บ่ค่อยดกปานใด นี่ หมากแตงน้อย หน่วยส่ำกำปั้นนี่ก็อยากสุกอยากหยังอะโกย เนี่ย เน่า ชัวร์นะ รากเน่าไปแล้ว ไม่รอดจ้ะ เห็นบ่ คันปลูกหมากฮุ่งแล้วมันเป็นอันนี้โลดพี่น้อง ใครแน่แต่หว่านเม็ดพาดลงโลด สิออกก็ออก บ่ออกแล้วก็อย่ามัน โอ้ จักสิได้ส่ำใด เอ้า อย่าหัวมัน หน่วยน้อยก็ได้ ส่ำกำปั้นนี่ บ่พอสิได้ขายดอก หมากละ 5 บาทหนึ่งบ่ ขนาดนี้ หมากข้าวโพดนี่ก็สิบ่สี่หมากห้าหมากพุ้นบ่ 20 บาท มีแต่หมากน้อยๆ หมากบ่ใหญ่นะพี่น้อง นั้น น้อยเดียวหนึ่ง ส่ำหมากสะลอยเอาโลด นี่ แต่ก็เริ่มแล้วนะ เริ่มจ่อละ นี่ สิได้ส่ำใดแล้วพี่น้องเอ้ย เคยปลูกหมากข้าวโพดจักเทื่อ เพิ่นบีบบ้งอยู่ เป็นยังไงกับบ้งของเธอ โอ้ย บ่จบบ่สิ้นกับบ้ง ข้อยเห็นหมากข้าวโพดแล้วคือน้อยแต่บ่เฮ้ย แต่มันหมากน้อย กระจิกกระจ่อย โอ้ย มันสิบ่ห้าหมากหกหมากพุ้นบ่ 20 บาท มันสิพอได้อันค่าผู้อยู่ มันสิคุ้มค่าผู้อยู่ ผู้คนบ่จักโลเลยนี่ พูน 7-8 โลเลย เม็ดอีก อันนี้ปลูกต้นอันนี้ใหม่ มันน้ำหึมกระดอกพี่น้อง ปลูกต้นอันแก้วเจ้าจอมใหม่พี่น้อง ขุดฮ่องขึ้น ฮ่องอันดินยกขึ้น มันน้ำหึมกระดอก ก็เลยอันเฮ็ดอันนี้ให้ใหม่ คลองน้ำให้ใหม่เนาะ ส่วนตัวนั้นนะ งามตัวนี้นะ งามแต่งามว่าเลยตัวนี้นะ นี่เขียวอุ้มทุ่ม คักคือหยัง ยังบ่เป็นดอกให้เบิ่งอยู่ มะอึนี่ก็ได้ โอ้ย เป็นตาสิได้หมากอยู่บ่ คือบ่อยากงามปานใด ปกตินี่นะ เดือน 7 เดือน 8 แล้ว มะอึข้อยน่ะเริ่มลามเครือเต็มทีบแล้ว อันนี้เพิ่นยังบ่มีอยู่ คือว่าแล้วมันแดดเนาะทุกคน มันก็ได้ มันแดด แดด แดด แดดกระดอกกระเดีย แดดไหม้ แดดจี้ ปะ คลิปนี้ก็บ่มีหยังหลายทุกคน มาเบิ่งสวน แล้วก็เปล่งน้ำเปล่งในเนาะ บ่าวเอื้อบ่าวน้ำก็สิได้อำลาพาจากก่อนละกัน เบิดสู่ผู้สู่คน ฝากกดไลค์กดแชร์เป็นกำลังใจให้สองเฒ่าเด้อ ในการปลูกหมากข้าวโพดครั้งแรก กะบ่รู้สึกว่าบ่เป็นที่พึงพอใจปานใด หรือจั่งใดพี่น้อง หรือว่ามันต้องใหญ่กว่านี้บ่ หรือว่าอันนี้มันบ่ทันได้ออกเม็ดแล้วมันบ่ทันใหญ่บ่ บ่เฮ้ย หรือว่ามันบ่ทันออกเม็ดแล้วมันบ่ทันใหญ่บ่ นี่ บ่ใหญ่ซ้ำอันนี้ ก็ยังเป็นหมากสาลีขาวดอก เออ ครับ สาลีขาว เบิ่งก็คือพันธุ์อยู่ ไปทุกคน คลิปนี้อำลา สบาย บ๊ายบายเด้อ